나가갖고 이거 형님한테 딱. 형님 무너스 한번 당겨봐요. 당겨? 무너스 조금 됐어요. 됐어? 예. 됐어? 예, 됐어요. 오케이. 이거 되게 무겁네요. 뭐가? 네. 팔 아픈데 들고 있으니까. 근데 여기를 찍어. 여기 제일 중요한 거거든. 이게. 연결해가지고 여기서 가스가 새면은 다시 와서 해야 돼. 가스 안 새게 하는 게 제일 중요하거든. 바짝 붙여줘. 여기 맞췄어. 응? 잘라가지고 바짝 붙이. 응. 아니 이게 지금 이게 왜냐면 코팅하고 이게 맞춘 거야. 스탠드는. 현석이랑도 이거 많이 같이 해러 다녔어. 알고 있어요. 알아? 그 당수동 거기 처음에 질 때. 현석이가 많이 도와줬지. 그때 한창 그 당수동에 아파트 생길 때 응. 거기 많이 다니지 않았어요?